ఇంత గుర్తింపు తెచ్చిన మీ వకీల్ సాబ్ పవన్ కళ్యాణ్ గారికి రీసెంట్గా కూడా కరోనా వచ్చింది కదా, సో మరి మీరు ఆ టైంలో ప్రేయర్స్ ఏమైనా చేశారా ఆయన గురించి? అండ్ ఒక్కటండి, కరోనా అనేది ఇప్పుడున్న పొజిషన్లో అందరికి వస్తుంది. సో ఇంకొకటి హెల్దీగా ఉన్న పీపుల్కి అది ఏమీ అవ్వదు. ధైర్యంగా ఉంటే అసలు ఒక్కటికి కూడా ఇన్ఫెక్ట్ అవ్వదు. నా ఉద్దేశం ప్రకారం ప్రతి ఒక్కరు ఫస్ట్ పాజిటివ్గా ఉండి మనకేం కాదు అని నమ్మకంతో ఉంటే ఆటోమేటిక్గా వాళ్ళకి ఏది రాదు. ఆయన అంత పాజిటివ్ పర్సన్ కాబట్టి ఆయనకి ఏమీ కాదు. సో మనం ఆయన పాజిటివ్ పర్సన్ కాబట్టి పాజిటివ్ వచ్చిన పెద్దగా ఏమీ అవ్వదు. ఎందుకంటే ఆయన ఉండేదే ప్రకృతిలో, ఆల్మోస్ట్ అందరికీ తెలిసిన విషయం. ఆయన ఫామ్ హౌస్ లోను చెట్ల మధ్య అట్లలో ఉంటారు కాబట్టి నాకు తెలిసి స్పీడీ రికవరీ కూడా కదా, ఆయన ఆల్రెడీ రికవర్ అయిపోయారు. అంటే ఆయనకన్నా ఆయన మీద కాన్ఫిడెన్స్ మీకు ఎక్కువగా ఉన్నట్టుంది. అంటే నాతో పాటు ప్రతి ఒక్కరికి ఉంటుంది. పవన్ సార్ అనే ఉంటుంది అంటే ఇప్పుడు వచ్చిన పర్సన్ ధైర్యంగా ఉండాలి, అంత ధైర్యంగా మీరు కూడా ఉన్నారు అంటున్నాను. అంటే ఆయనతో కలిసి పనిచేస్తే మహత్యమా అది? ఆ పాజిటివ్నెస్ మీకు కూడా పంచినట్టున్నారు. పోలేండి, పాజిటివ్నెస్ పంచుకోవడంలో మంచిదే కదా, చాలా మంచిది. అంటే ఈ రోజుల్లో పాజిటివ్ అనే పేరు విన్నా కూడా భయం వేస్తుంది కొద్దిగా. అసలు ముందు ఫస్ట్ ఆఫ్ ఆల్ ఎప్పుడు ఇదివరకు పాస్ అయ్యి పాజిటివ్ వచ్చి నువ్వు పాస్ అయ్యరా అంటే వాళ్ళు ఇప్పుడు పాజిటివ్ అనగానే పారిపోతున్నారు, పక్కకు పారిపోతున్నారు. అయితే ఇప్పుడు మీకు చాలా కాంప్లిమెంట్స్ వచ్చేస్తుంటాయి ఈ సూపర్ ఉమెన్. దాంట్లో బెస్ట్ కాంప్లిమెంట్ ఏమనుకుంటున్నారు మీకు వచ్చిన దాంట్లో? బెస్ట్ అంటే ఈవెన్ ఆ డైలాగే అయిపోయింది కాబట్టి అందరూ బాగా చేసామంటే ప్రతి ఒక్కరు ఫస్ట్ ఆఫ్ ఆల్ విష్ చేయడం మానేసి ఇదివరకు గుడ్ మార్నింగ్ అని పెట్టే వాళ్ళందరూ ఇప్పుడు సూపర్ ఉమెన్ గుడ్ మార్నింగ్ అని పెడుతున్నారు. లేదంటే మేనేజర్స్ కూడా అమ్మ జెట్ స్పీడ్ లో వచ్చేస్తారా, మీరు 15 minutes లొకేషన్కి వచ్చేస్తారని మాత్రమే అడుగుతున్నారు. మీకు మంచిదే ఒక రకంగా. అది కొన్నిసార్లు చాలా కష్టంగా ఉంటుంది. ఎందుకంటే ఇక్కడ నుంచి అంత దూరం నుంచి రావాలంటే మనకున్న ట్రాఫిక్ కి కొంచెం కష్టమే. ఎట్లా ఫీల్ అయిపోయిందని చెప్పడం మధ్యలో. ఈ రోజు మార్నింగ్ వచ్చేటప్పుడు కూడా అదే జరిగింది, నేను జెట్ స్పీడ్ లోనే రావాల్సి వచ్చింది చచ్చినట్టు. ఓకే, అయితే యాక్చువల్గా అంటే కానీ ఎన్ని కాంప్లిమెంట్స్ వచ్చినా ఒక కాంప్లిమెంట్ మనకి ఒకటి చిన్న ఫీల్ వస్తుంది కదా, అలాంటి కాంప్లిమెంట్ ఏం లేదా ఈ సినిమాకి సంబంధించి? అంటే ఇంతమంది ఇచ్చేసారు కదండి, ప్రెజెంట్ వాళ్ళు ఇచ్చిన ప్రతి ఒక్కటి నాకు బాగా నచ్చింది. ఒక్కళ్ళు ఇచ్చారని చెప్పడానికి లేదు. దాంట్లో ఒక స్పెషల్ కాంప్లిమెంట్ అంటే అదేమీ నెగిటివ్ ఇంకోటని కాదు, బట్ ఒకటి మెమరీ లాగా గుర్తుండిపోద్ది కదా. ఈ మూవీయే పెద్ద మెమరీ అనుకుంటాను నేను. ఎందుకంటే ప్రతి ఒక్కళ్ళు ఫస్ట్ మేము చూడంగానే నేనే షాక్ అయినా, నా మేము అసలు నేనేనా ఇది అని. ఆ మీ మోహం 1-2 నార్మల్ గా వేస్తానంటున్నా, స్టిల్ ఈ రోజు కంటిన్యూ అవుతుంది అంటే అదే పెద్ద గిఫ్ట్. సో ప్రతిదీ మెమరబుల్ నాకు. వకీల్ సాబ్ రిలీజ్ డే నుంచి ఇప్పటికీ నాకు మెమరబుల్ జరుగుతూనే ఉన్నాయి. అయితే యాక్చువల్గా కళ్యాణ్ గారితో జరిగిన మూమెంట్స్ చాలా చెప్పారు, మీకు బాగా సూపర్ ఎక్సైటెడ్గా అనిపించిన ఒకటి ఏదైనా చెప్పండి. అంటే అంత ఆయన వచ్చి మాట్లాడడం చాలా ఎక్సైటెడ్గా అనిపించింది. నేను యాక్ట్ చేస్తే చాలా అనుకున్నాను నేను. ఓకే, నేను ఒక పెద్ద ఆర్టిస్ట్తో యాక్ట్ చేస్తున్నాను, సరే చేద్దాం అనుకున్నాను. కానీ చాలా మంది ఆయన పక్క నుంచి ఉంటే చాలా అనుకుంటారు కదా, బట్ నేను ఆయనతో వర్క్ చేసినంతసేపు మధ్య గ్యాప్లో ఆయన నాతో మాట్లాడడం, సో అదంతా చాలా ఇట్స్ గుడ్ ఫీలింగ్. సో మళ్ళీ నెక్స్ట్ మూవీ ఒకటి ఏదైనా ఉన్నప్పుడు ఇమ్మీడియట్లీగా ఇప్పుడు ఎవరితో వర్క్ చేసినప్పుడు మళ్ళీ వెళ్ళినప్పుడు మనం అనుకుంటాం అబ్బా మనకు తెలిసిన వ్యక్తే, ఓకే ఓకే, సో ఆ కంఫర్ట్ తెలిసిపోతుంది కదా. సో అది నాకు. మన సినిమా పిలిచారు ఆల్రెడీ? ఇంకా రాలేదా? ఇంకా అలాంటి ఏం రాలేదు. లాస్ట్ లో ఏ సూపర్ ఈసారి డోపర్ అంటారేమో. పొల్లండి, అదే వస్తే బెటర్ అంతే కదా. నేనండి మీ బాబు మోహన్ని. వాకే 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 మరి సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్, ప్లీజ్ డు సబ్స్క్రైబ్, ప్లీజ్ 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 సబ్స్క్రైబ్. మీరు ఇప్పుడే జెట్ స్పీడ్ లో సిర్ఫ్ సెకండ్ లో సబ్స్క్రైబ్ టు ఆర్టీవీ తెలుగు, ఆర్టీవీ యూట్యూబ్ ఛానల్, ఆర్టీవీ తెలుగు, ఆర్టీవీ తెలుగు, ఆర్టీవీ తెలుగు ఫర్ మోర్ ఇంట్రెస్టింగ్ అప్డేట్స్. ఆర్టీవీ తెలుగు.